সংযুক্ত আরব আমিরাতত চলের 3 দিনর national sterilisation programme. বৃহস্পতিবার মার্চর 26 তারিখত্তুন চলা এই প্রোগ্রামর আওতাত চলের পরিষ্কার পরিচ্ছন্নতা সহ করোনা বিস্তার নিরোধকরণ। আমিরাত সরকারর সংশ্লিষ্ট বিভাগর শত শত কর্মচারী, কর্মকর্তা, আধুনিক যানবাহন ও মেশিনারিজ লইয়েনে স্টেরিলাইজেশনর এই হাজগিন গরি যার। এই স্টে হোম আর স্টে সেফ ক্যাম্পেইনত আমিরাতর নাগরিক সহ প্রবাসী অলরে রাইত 8টাত্তুন বিয়ানে 6টা ফইয্যন্ত ঘরত থাইকতো হোয়া অইয়ে। বৃহস্পতিবার, শুক্রবার, শনিবার দিনগত রাইত তথা রবিবার বিয়ানে 6টা ফইয্যন্ত চলা এই আইন বা ক্যাম্পেইন অমাইন্য গইল্লে জেল জরিমানারও বিধান রাইক্যে আমিরাত সরকার। আমিরাতর নাগরিক আর দেশ্যানত অবস্থানরত হাজার হাজার বাংলাদেশি প্রবাসী সহ অইন্যাইন্য প্রবাসী অলে আইন মাইন্য গরি 8টাত্তুন 6টার মইধ্যে ঘরত অবস্থান গরের। এই সমত দোয়ানফাট বন্ধ থাইলেও ফার্মেসি, সুপারমার্কেট, হানার হোটেল, রেস্টুরেন্টগুন খোলা রাহা অয়। তবে এই সময়র মইধ্যে যারা বিশেষ প্রয়োজনে বা জরুরি হনো হাজে বাইরে যাইতো চায়, তারার লাই www.moove.gov.ae log in গরি বিশেষ অনুমতি লইবারও সুযোগ রাহা অয়। এভাবে অনলাইনত অনুমতি লইয়েনে বিশেষ হাজ সারের এডিয়ার বসবাসরত অল। Desk news, C plus TV.